อยากรู้ข่าวกล้วย ตอนนี้พักท้องอยู่ ตอนนี้ท้อง เป็นศิลปินคนเดียวที่ท้องแล้วบอสบิ๊กไม่เอาเรื่องนะ ปกติบอสบิ๊กอัญเชิญนะ แต่ว่าลูกฉันอยู่ในนั้นไง เออ ฉันสิได้เลี้ยงเอาอีก น้องบรีดตั้งชื่อให้แล้ว กูสิได้เตรียมเงินค่าคลอดอีก เพราะว่าบอกไว้แล้วว่า ค่าคลอดบอสบิ๊กจะเป็นคนจ่ายให้เอง ค่าคลอดค่าอะไรใดๆ นอกนั้นหาเอง น้องบรีดอยู่ในนั้นตั้งใจแล้ว บ่ได้บอกไปเรื่อยๆ เด้อพี่น้อง เออ ข้อยสิได้เลี้ยงเอาตัวน้องบรีดก็ได้ เอาก็ยังว่าตั้งใจ เป็นคนตั้งชื่อให้ก็ต้อง ค่าคลอด ค่าห้อง จัดการให้เบิด บ่ต้องห่วง เอา บ่แม่นลูกเจ้าของคือเฮ็ดดีแท้ เอา ก็ยังว่าสิรับเป็นลูกบุญธรรม พ่อแม่บ่ให้ก็ซ่าง สิไปลักเอา เลี้ยงเอาเลย เป็นบ่ลูกนางคนแรกออกเป็นตาซังเด้ น้อยๆ นั่น เอาลูกเขามาเลี้ยง เอาเมียเขามาอม โอ้ย ก็บ่ได้เอามาเลี้ยงดอกพี่น้อง เขาก็มีพ่อมีแม่อยู่ เออ เขาเอิ้น เขาสิมีพ่อบุญธรรม แม่บุญธรรมติ พ่อแม่เขาก็เลี้ยงเขานั่นแหละ เราก็ไปซัพพอร์ต เราก็ เขาเอิ้นว่าบุญสัมพันธ์กัน ถึงได้อันนี้กัน เกิดมาเนี่ยน้องบรีดคนนี้จะดังมาก น้องบรีดเนี่ยสิดังแฮง เกิด ดังตั้งแต่บ่ทันได้เกิด ข้อยบอกเลย ออกมาเมื่อแรกเตรียมตัว พ่อทูนหัวบอกเขาเอิ้นพ่อหยัง เออ พ่อหยังกับพ่อนั่นล่ะ โอ้ย หลายอย่างอยู่ มีลูกมันบ่ได้มีเงินนี่ มันลำบากเสียเด้อ แพมเพิร์สเท่าไหร่เจ้าว่า ลังเท่าไหร่แพมเพิร์ส ลังละ 3,000 คันบ่มีนมก็ เออ นมผงไปเลยจ้า อันกระปุกละ 1,000 กว่าบาทจ้า